ถึงคนไทยอีสานเฮาหรือคนไทยทั่วประเทศนี่แหละ ที่จริงแล้วก็อยู่ตรงนี้มานานพอแฮงแล้ว บ่แม่นว่าอพยพมาจากที่อื่นดอก มาจากที่อื่นก็มี ที่ว่าอยู่ในเขตสมัยนั้นพระพุทธเจ้าเอิ้นสุวรรณภูมิ สุวรรณก็แปลว่าทอง ภูมิก็คือแผ่นดิน แผ่นดินทองนั่นเอง ซึ่งสิเป็นหม่องประดิษฐานพุทธศาสนาในโอกาสสุดท้าย เอิ้นสุวรรณภูมิ เพิ่นเอิ้นรวมๆ ว่าแผ่นดินทอง มันแปลเป็นภาษาเฮา แต่จริงมันมีความลึกกว่านั้น คำว่าทองก็หมายถึงสีเหลือง สีที่ให้ความชุ่มเย็น สุวรรณแปลว่าทอง ภูมิแปลว่าแผ่นดิน ว่าแผ่นดินนี้สิเป็นที่ประดิษฐานแห่งความสงบร่มเย็น คือเป็นที่ประดิษฐานพุทธศาสนานั่นเอง สมัยเอิ้นว่าจั่งซั้น แต่ว่าในแต่ละเขตแต่ละถิ่นต่างๆ ก็มีชื่อพื้นบ้านท้องถิ่นต่างกัน อย่างเช่น แถวนครพนมเพิ่นก็เอิ้นภูกำพร้า ภูพานก็เอิ้นภูเพกมั่งนะ จั่งซั้นแหละ แล้วก็ภูเขาคิชกูฏ ทันตกูฏ ภูเขาทันตกูฏ จั่งซี้ก็คือแถวสระบุรีจั่งซี้นะ นั่นแหละลักษณะคิชกูฏจั่งซี้ จันทบุรี นั่นแหละ ว่าเฮาอยู่ตรงนี้มานาน บ่แม่นว่าจากหม่องอื่นดอก หม่องอื่นก็มีนะ แต่ว่าภาษาพื้นบ้าน ภาษาถิ่นแต่ละอันแต่ละอย่าง ก็ต่างกัน คือเฮาเดี๋ยวนี้มันมีจักภาษาในประเทศเฮานี่เนาะ มันมีจักภาษา เดี๋ยวก็ว่าญ้อ ไทยก็ยัง เดี๋ยวก็ว่าญ้อ เดี๋ยวก็ว่าลาว ลาวก็ยังมีลาวพวน ลาวพวน ลาวเติก มีเบิดเด้ ญ้อก็มีญ้อกะเติกเด้ ไปกรณีจั่งซี้ เอ้า ก็ผู้ใดว่าบ่จัก ไปเติกจั่งซี้แหม เนาะ พวกนี้บ่เคยรู้จักดอก รู้จักอยู่บ่ไปเติก จั่งซั้นแหล้ว คือเฮา พวกเฮามันตำนานนั่นแหละ แต่ว่ามันเป็นเมืองซื่อ บ่ทันได้รวบรวมเป็นหนึ่งเดียวกัน ถ้าสิพูดถึงต้นตระกูล เริ่มใช้คำว่าไทยมากับพระเจ้าตากนั่นเด้ล่ะ เป็นผู้ใส่ชื่อคำว่าอิสระ บ่ขึ้น บ่อยู่ใต้อำนาจอิทธิพลของเมืองใดทั้งสิ้น นั่นแหละ พระเจ้า ถ้าสิเริ่มต้นว่าประเทศไทยมีความเป็นมาแบบใด พระนเรศวรเพิ่นก็อยู่ในลักษณะว่ากอบกู้เมืองซื่อ บ่ทันได้ถึงขั้นว่าตั้งประเทศ แต่ว่าพระนเรศวรเป็นผู้สืบต่อ นั่นแหละ ผู้ตั้งประเทศก็คือพระเจ้าตาก เพิ่นชื่อว่าสินเด้ แต่ว่าเป็นหมู่กันกับนายด้วง นายสินกับนายด้วงเป็นหมู่กัน บวช 3 พรรษา นี่ เห็นบ่ มาตั้งนานแล้วเด้ บวช 3 พรรษาเด้อ แต่ว่าเพิ่นได้ความรู้วิชาการรบมาจากไส นี่ สิบอกเนื้อในลึกๆ ให้หมู่นายพลทั้งหลาย หรือนักเรียนการทหารทั้งหลาย อยากรู้จักเทคนิค หรือเรียกว่าศาสตร์แห่งการต่อสู้ ให้ศึกษาประวัติของพระมโหสถ ผู้ยิ่งยวดด้วยปัญญา มีเบิดในหั้นเลย บ่ได้เกี่ยวกับคาถาอาคม บ่ได้เกี่ยวกับฤกษ์งามยามดี เกี่ยวกับสติและปัญญาเลย เหตุการณ์และการดูธรรมชาติของสัตว์ ธรรมชาติของลม ธรรมชาติของอากาศ บ่ได้มีคาถาอาคม บ่มีฤกษ์งามยามดี ที่เฮาเข้าใจว่าตำราพิชัยสงคราม พิชัยสงคราม เอามาดัดแปลงเอา มาดัดแปลงเอาเด้อ เพิ่นบวช เพิ่นก็ศึกษา เพราะว่าเพิ่นก็หลังพระนเรศเนาะ เพิ่นฮู้แล้ว เพิ่นฮู้เลยล่ะ ว่าสิกอบกู้ประเทศชาติบ้านเมืองโดยวิธีใด แต่ว่าสิหาตำราวิชาอันใดแน่ ที่สิมากอบกู้ได้ เมื่อเพิ่นบวชแล้วเพิ่นก็เข้าไปศึกษาในพระไตรปิฎก เรียนรู้ในหั้น จั่งว่า ศาสตร์ทั้ง 16 อย่าง มีอยู่ในพระไตรปิฎกนั่นแหละ แต่ว่าบ่ได้เขียนรวบรวมเป็นหนึ่งเดียวกัน แต่ว่ามีกระจัดกระจายในแต่ละผูก แต่ละผูก แต่ละวรรค ซั่น ทั้งสองพระองค์อยู่คนละวัด จักว่าล่ะ ก็คือสมเด็จพระเจ้าตากสินกับรัชกาลที่ 1 พระพุทธยอดฟ้าจุฬาโลกมหาราช เขาเจ้าอยู่คนละวัดเด้ แต่ว่าบิณฑบาตมาเจอกัน อันนี้เว้าลัดเอาเด้อ แล้วก็คุยกัน บ้านเมืองเฮาอดอยากแห้งแล้ง เพราะถูกเบียดเบียนจากคนที่มีความเห็นบ่ตรงกัน คือพม่า ซั่น คือพม่า เฮ็ดจั่งใดเฮาสิลอกกอบกู้ประเทศชาติได้ พากันศึกษา นั่นแหละ ศิลปศาสตร์ในการปกครองก็อยู่ในพระไตรปิฎก ศิลปศาสตร์ในการผูกใจคนก็อยู่ในพระมโหสถนั่นแหละ ศิลปศาสตร์ในการรบ แต่สุดยอดในการรบคือพระมโหสถเด้อ พวกนายพล พวกนายพัน พวกนักเรียนนายร้อย นักเรียนนายสิบ ทหารและตำรวจทั้งหลาย นั่นแหละ เฮาสิได้ เรียกว่าศาสตร์ ความรู้ต่างๆ ในการปกป้องประเทศชาติ มันมีอยู่ในศึกษาของพระมโหสถ อ่านให้รอบคอบเต็มที่ในหั้นเลย มีเริ่มต้นมาตั้งแต่มื้อเกิดพู้นเด้ บ่ธรรมดาเด้ แล้วถ้าเฮาเข้าไปศึกษาว่าเพิ่นเจาะอุโมงค์แบบใด เจาะอุโมงค์โดยบ่ต้องไปใช้ไฟจุด บ่ให้ควันเกิดจั่งซี้ เจาะอุโมงค์ยาวถึง 4 กิโล เพื่อสิลอดเข้าไปเจาะในระหว่างกลางของเมืองของพระเจ้าจุลนีพรหมทัตนั่น แล้วก็เอาแม่ เอาลูก เอาเมีย เอาหยังมาเป็นตัวประกัน โอ้ หลายอย่างอยู่ในหั้นเนี่ย เว้าบ่เบิด เว้าบ่เบิดดอก มันละเอียดแล้วก็เป็นเรื่องที่ยาวอยู่ แต่ว่ามีแต่ศาสตร์คือความรู้ทั้งหลายในการปราบอริราชศัตรูผู้บุกรุกผู้รุกรานในหั้น เฮาสิได้เทิงวิชาธรรมะ เฮาสิได้เทิงศาสตร์แห่งการปกครองบ้านเมืองและประเทศ ศาสตร์แห่งการต่อสู้ อยู่ในหั้น รวมอยู่ในหั้น ศึกษาอันเดียวโลด มันเป็นหนังสือเป็นเล่มอยู่ดอก ศึกษาอันเดียวเลย ที่หาง่ายก็อยู่ในทศชาตินะ ทศชาติ หมายถึง 10 ชาติสุดท้ายที่เขาเจ้ารวบรวมลงไว้นะ เรียกว่าทศชาติ แต่ว่าเฮาก็อ่านเอาศึกษาเอาในหั้น รวบรวมสุดยอดอยู่ในหั้นแล้ว นั่นแหละ จั่งว่า ประเทศเฮาที่จริง หรือว่าคนพวกเฮาเดี๋ยวนี้ก็อยู่นี่ล่ะ บ่ได้อพยพมาทางอื่นหรอก ชนชาติขอมบ่แม่นเขมรเด้อ ชนชาติขอม ขอมคือพวกมีความรู้ในการอักขระภาษา ในการก่อสร้างบ้านเมือง หรือก่อสร้างปราสาท เฮ็ดวัด เฮ็ดไอ้พระเจดีย์ พระธาตุเจดีย์ ที่พวกนี้เป็นฝีมือพวกนี้ สืบพยานวัตถุต่างๆ กระเบื้องจาน หรืออักขระภาษา สลักหิน พวกขอม กับคนไทยเฮานี่แหละ กับคนอยู่นี่แหละ บ่แม่นคนทางอื่นทางไกลดอก นั่นแหละ ปฏิสิว่าเฮามาจากอินเดียติ มันมีอยู่บ่แนวนั้นซั่นเนาะ ภาพวาดจิตรกรรมฝาผนังจั่งซี้ มันมีอยู่ของอินเดีย คือว่าอินเดีย เข้าใจบ่ล่ะ แล้วแต่ว่าหนังซุมื้อนี้ หนังพระพุทธเจ้าไปเฮ็ดแบบเป็นคนอินเดีย มันบ่แม่น มันไทยคักๆ นั่นแหละ ประวัติศาสตร์ต่างๆ ก็ถูกบิดเบือนมาหลายอันหลายอย่าง ก็สิพูดถึงว่า บัดนี้เฮาตัดตอนมา พระเจ้าตาก นายสินกับนายดวง บวช 3 ปี ศึกษาอันนี้แหละ รู้จักบ่ล่ะ ศึกษาพระไตรปิฎก แตกฉานในพระไตรปิฎก แล้วเพิ่นก็มี เรียกว่าพระ ให้ความรู้ ให้คำปรึกษาอยู่ตลอดนั่นแหละ นี่แหละเรียกว่าประเทศเฮานี่เกิดขึ้นมาได้ก็อาศัยพุทธศาสนา เป็นวิชาการ เป็นวิชาความรู้เด้ แต่คนซุมื้อนี้บ่ได้เรียนประวัติศาสตร์ เลยบ่รู้จักหยังดอก ที่เพิ่นทำนายไว้ว่าถ้าศีลธรรมบ่กลับมา บ่หาแต่ว่าโลกาสิวุ่นวายกับประเทศ ในแต่ละที่แต่ละที่วุ่นวายแน่ หรือคำว่าพระมหากษัตริย์ แต่ว่าพระองค์พระองค์ปกครองด้วยทศพิธราชธรรม มาจากไส คำว่าทศพิธราชธรรม คุณธรรม 10 อย่างประจำสำหรับพระราชาผู้ปกครองชาติบ้านเมืองกับประชาชน ก็เอามาจากพระไตรปิฎก เอามาจากพระพุทธเจ้านี่แหละ ศูนย์รวมอยู่หั่น แล้วก็มีมานานแล้ว บ่แม่นว่าหากะมีเด้ นั่นแหละ ผู้ใดอยากมีความรู้ทางด้านการรบ มันอยู่ในหั่นแหละ ยุทธศาสตร์การรบ เป็นหนึ่งในสัตตุศาสตร์ 16 อย่าง ของพระพุทธเจ้าเฮานะ ไปศึกษาเอา พวกนายพลนายพัน พวกนักเรียนนายร้อย นายสิบ นายหยังก็แล้วแต่ ศึกษาเอา อ่านอย่างขี้คร้าน อาทิตย์หนึ่งก็จบดอกเนาะ อ่านอย่างขี้คร้านสุดยอดแล้ว ขี้คร้านที่สุดในโลก หมายถึงเอาเฉพาะพระมโหสถนะ ผู้ยิ่งยวดด้วยปัญญา โอ้ มันหลายเรื่องนี่ เทคนิคของเพิ่น มีเบิดนั่นแหละ เต็มไปด้วยเล่ห์กลมารยา แต่บ่มีคาถา เข้าใจบ่ บ่มีคาถาเด้ แต่ว่าเต็มไปด้วยเล่ห์กลมารยา เอา นักรบเว้ย ไปศึกนี่ ออกศึกนี่ต้องไปฆ่าแม่นบ่ ไปฆ่าเด้เนาะ ไปฆ่านี่ไปโกหก แม่นบ่ซั่น คนขายของมันบ่ได้เว้าความจริงดอก แม่นบ่ แท็กซี่ ไปศึกไปฆ่า ไปค้า ไปโกหก มันจั่งได้เงินเขา ซื้อมา 5 บาท มันก็สิว่า 5 บาทโลดบ่ กูก็ว่า 10 บาท กูว่าบ่ได้ปานใด ขาย 20 บาท ต่อรองเอา 15 บาทก็เอา แน่ ตั๋วตัวละเนาะ นั่นแหละ จั่งว่าประเทศเฮาประกาศอิสรภาพขึ้นมาได้ก็อาศัยคำสอนในพุทธศาสนา ตลอดทั้งยุทธศาสตร์การรบอันออกจากพุทธศาสนา โดยเฉพาะเรื่องพระมโหสถ พระมโหสถบัณฑิต สำหรับพระเจ้าอยู่หัวเฮาองค์ที่เก้า เพิ่นก็มักไอ้พระมหาชนกเด้ ตกน้ำ ว่าเป็นผู้ยิ่งด้วยความเพียรนะ ซั่นแหละ เขาเจ้าบิณฑบาต ไปเจอกันก็คุยกัน คุยกันตกลงกัน ศึกร่วมกันเนาะเฮา เป็นหมู่กันเด้ นี่แหละพวกเรา เป็นหมู่กัน เป็นเสี่ยวกัน นั่นแหละ จนว่ากอบกู้เอกราชประเทศชาติยังได้มาเรียบร้อยแล้วนะ มันยังมีเรื่องหนึ่งอยู่ดอก ที่เกี่ยวกับแบบพระมโหสถนั่นแหละ นั่นแหละ เพิ่นก็เลยยกให้พระพุทธยอดฟ้าจุฬาโลกมหาราชเฮาเป็นรัชกาลที่หนึ่งไป ตัวเพิ่นเองสุดท้ายคือออกบวชเด้ บ่ได้ถูกตีด้วยค้อนจันทน์เด้อ ตัวเพิ่นเองนั่นน่ะ เพิ่นเป็นผู้วางแผนเองเบิดนั่นแหละ มื้อเพิ่นสิวางแผนกัน เพิ่นวางแผนไว้กันแหละ เพิ่นเอิ้นพระเจ้าตาก เอ้ย บ่แม่น พระพุทธยอดฟ้ามา ร่วม โตจะเป็นเจ้าแผ่นดินบ่ ทางนี้ก็โยนดาบถิ่มอยู่เด้ พระเจ้าดวง พระพุทธยอดฟ้า โยนดาบถิ่มเลย อย่าคิดจั่งซั้น บ่เคยคิดแบบนั้นแบบนี้ คือเพิ่นแสดงความจงรักภักดีซึ่งกันและกัน แต่ว่ากษัตริย์ที่ได้มานี่ ได้มาด้วยความเชื่อศรัทธา โดยประชาชนและมหาชนเป็นผู้ยกขึ้นเด้ กษัตริย์แปลว่านักรบเด้อ แปลว่านักรบ นักรบที่มหาชนทั้งหลายเป็นผู้ยกขึ้น บ่แม่นยกตัวเองขึ้น เข้าใจบ่ล่ะ เพิ่นบ่ได้ยกตนเองขึ้น แต่ประชาชนมวลชนทั้งหลายยกขึ้นให้เป็นเอง นั่นคือสมศักดิ์ศรี เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่า คุณค่าและความรู้ต่างๆ ที่ออกจากพระพุทธเจ้า ล้วนแล้วแต่เป็นประโยชน์มหาศาล หาประมาณบ่ได้ คำว่าปริญญามาจากไส มาจากพระพุทธเจ้าเลยล่ะ แม่นบ่ เภสัชมาจากไสเลย อย่าคิดว่าเจ้าของทันสมัยไง ก็เอาภาษาพระพุทธเจ้าไปมาใส่ เภสัชก็พวกขายยานั่นแหละ แม่นบ่ล่ะ ก็เภสัชจั่งซั้น มาจากไส ห้องผดุงครรภ์มาจากไส ห้องรักษาครรภ์แม่นบ่ ผดุงครรภ์ ภาษาพระพุทธเจ้ามาแต่พุ้นเด้ เด้อ มันจะได้รู้คุณนั่นหลาย นั่นล่ะจั่งว่า ให้กำลังใจหรือว่าหาแนวทางการศึกษาที่มันเป็นศาสตร์แห่งวิชาในการปกป้องตนเองและประเทศชาติ ก็คือพระมโหสถเด้อ มันเป็นเรื่องเฉพาะเรื่องของเพิ่นเอง ถึงพระมโหสถเอง อ่านอย่างขี้คร้านที่สุดนะ อาทิตย์หนึ่งแบบขี้คร้านที่สุดในโลกแล้ว ทิตย์หนึ่งก็จบ อ่านเรื่องเดียวนั่นแหละ คุ้มค่าแล้ว มีเบิดในหั่นเลย มีเบิด ในการป้องกันประเทศ ในการล่วงหรือกลต่างๆ เกี่ยวกับอริราชศัตรูทั้งหลาย มีเบิดเด้อ และที่มาของพระมหากษัตริย์เฮาแลกมาด้วยเลือดเนื้อ ในการต่อสู้ ในฝีมือ ตลอดทั้งคุณธรรม กว่าสิรวบรวมคนขึ้นมาได้ กว่าสิถูกยอมรับได้ บ่แม่นธรรมดาเด้ เพิ่นออกรบทางหน้าเด้ บ่ได้อยู่ทางหลังเด้ บ่ได้อยู่ในห้องแอร์เด้ สิบอกให้ กินอยู่นำกันกับหมู่พวก กินอยู่นำกันไปเลย จนเป็นที่ยอมรับแล้ว เขาก็ยกให้เป็นหัวหน้า แม่นบ่ล่ะ เป็นหัวหน้านักรบ โอ้ หลายอย่าง รัดเอา ยกให้จนถึงขั้นว่ายกให้เป็นกษัตริย์ ยกให้เป็น และเพราะว่าเพิ่นก็มีพระสถิตราชธรรมในหัวใจของเพิ่นมาแล้ว แล้วก็เป็นผู้ประกาศอิสรภาพจากเมืองต่างๆ เลยขึ้นชื่อว่าเป็นประเทศไทย แปลว่าอิสระ เป็นสั้น หรือว่าพวกทหารแผ่นดินนี่ ทหารนี่ถือว่าเป็นหัวใจของแผ่นดินเด้อ ทหารนี่คือหัวใจของแผ่นดินเลยนะ เพราะว่านักการเมืองสิตีกันฆ่ากันอิหยังปานใดก็ซ่าง ถ้าทหารเข้ามาปึ๊บ หยุด นั่นแหละ แล้วก็ประเทศของเฮาเองสร้างขึ้นมาก็สร้างขึ้นมาด้วยทหารหาญ ล้วนแล้วแต่เป็นเลือดพระเจ้าตากทั้งนั้นแหละ ให้มันเป็นทั้งจิต ให้มันเป็นทั้งวิญญาณ จิตคือความคิดสำนึกในบุญคุณ วิญญาณคือความรู้สึกว่าแผ่นดินนี้เป็นแผ่นดินเกิดของเฮาเอง ปู่ย่าตายายพ่อแม่เฮาเอง แล้วเฮาก็ได้รับความสุขสบายมาก็เพราะว่าปู่ย่าตายายของพวกเฮานั่นแหละ เป็นผู้รักษาไว้ แม่นบ่ล่ะ เฮาเกิดทีหลัง เฮาก็ต้องรู้จักสำนึกบุญคุณในเจ้าฟ้ามหากษัตริย์ ตั้งแต่กษัตริย์เริ่มมาจากพระเจ้าตาก พระพุทธยอดฟ้าจุฬาโลกนาถราชผู้เจริญ ดานะไพร่ นางเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัว ปกเกล้าเจ้าอยู่หัว ปิ่นเกล้าเจ้าอยู่หัวเนี่ย จนว่าอานันทมหิดล ภูมิพลอดุลยเดช จนว่าถึงรัชกาลที่ 10 วชิรลงกรณเกล้าเจ้าอยู่หัวเนี่ย ลูกพระเจ้าตากประเทศนั้น ลูกพระเจ้าตาก ลูก นั่นแหละ จั่งว่าหมู่ทหารหาญทั้งหลาย ให้ได้จิตวิญญาณของพระเจ้าตาก รักชาติยิ่งกว่าชีพตนเอง ทหาร ตำรวจนะ เรื่องส่วนตัวไว้ทีหลัง แล้วก็โดยทหารทุกเหล่าทัพนั่นแหละ พวกท่านทั้งหลายนั่นน่ะ เป็นได้ให้ทานกับตนเองอยู่แล้ว เรียกว่าเป็นปรมัตถทาน คือสละชีวิตตนเองเป็นทาน ทำเพื่อผู้อื่นได้อยู่ ได้รับความสุขสบายเด้ เข้าใจบ่ล่ะพวกทหาร พวกเจ้าสิมีอาญาแผ่นดินไว้อันหนึ่งอยู่ดอก นี่เป็นกฎธรรมชาติธรรมดา เป็นธรรม ฆ่าคนโดยปกป้องเพื่อให้ผู้อื่นอยู่ดีมีสุข ไม่บาป เพราะว่ามีตราอาญาแผ่นดิน ถ้าบ่เชื่อก็ตายลงไป ไปถามจุมบาลเบิ่ง เว้าให้ฟัง ถ้าบ่เชื่อก็ไปพิสูจน์เอาเอง มีตราอาญาแผ่นดินอยู่ แล้วก็เป็นปรมัตถทานแห่งชีวิต เพื่อเฮาสละชีวิตของเฮาเอง เพื่อรักษาคนหมู่มาก บอกว่าแผ่นดินนี้ฝากไว้กับทหาร บ่แม่นนักการเมือง แล้วก็ทหารนี่ถือว่าเป็นหัวใจของชาติ หัวใจของแผ่นดิน หัวใจของประชาชนเลย คำว่าชาติก็คือคนนั่นแหละ แผ่นดินก็คือที่อยู่เฮานี่แหละ ประชาชนก็ทั้งเบิดนี่แหละ อยู่กับเฮาได้นอนอยู่นอนกินสุขสบายนี่ ก็เพราะว่าทหาร แต่ว่าที่มาของทหารก็คือกษัตริย์ กษัตริย์แปลว่านักรบ จักว่าล่ะ เพิ่นจึงเอิ้นว่าทหารของพระราชา เพราะมาจากพระราชา มาจากกษัตริย์ ตะกี้เพิ่นก็เป็นปุถุชนธรรมดา พระเจ้าตากหรือพระนเรศวรก็ตาม สืบต่อเนื่องกันมาหาพระเจ้าตาก จนว่าถึงพระพุทธเจ้าฟ้าจุฬาโลกมหาราชขึ้นมา เพิ่นยกให้กันซื่อๆ เพิ่นบ่เอา การรบศึกทั้งเบิดนี่เพิ่นชนะได้เบิด แต่ว่านี่พูดถึงพระเจ้าตาก การรบทั้งเบิดนี่ชนะเบิด แต่เพิ่นก็ได้ความรู้ศาสตร์และศิลปศาสตร์แห่งศัตรูศาสตร์ แขนงหนึ่งในจตุศาสตร์ 16 อย่าง เพิ่นนำออกมาใช้ สามารถตีเอาประเทศอื่นก็ได้ แต่ว่ามีพระองค์หนึ่งมาสอนเพิ่น มือของมหาบพิตรนี่เปื้อนเลือดมากเกินไปแล้ว และตอนนี้จิตกำลังโลภ บ่ได้ทำเท่าที่สมควรและจำเป็น ตอนนี้จิตกำลังโลภแล้ว ให้เลิก ให้หยุด แปลกประหลาดเด้ บ่ธรรมดาเด้ เพิ่นอยู่ในระหว่างท่ามกลางวงล้อมทหาร แต่ว่าพระองค์นี้เดินพาทหารเป็นหมื่นๆ มาได้จั่งใด แต่ว่าล่ะ พระองค์นี้เดินพาฝูงมาได้จั่งใด ฝูงทหารล้อมเพิ่นไว้อยู่นั่นน่ะ นั่นแหละ เพิ่นบอกว่าเพิ่นจะต้องฟังความพระองค์นั้น พระองค์นั้นจักแม่นไผดอก เพิ่นก็เลยระลึกนึกถึง คือพระองค์นี้เป็นหยังคือบอกจี้ถูกกับความคิดที่เพิ่นเป็นอยู่เนี่ย กำลังเพิ่นมีมากแล้ว การรบเนี่ยบ่มีผู้ใดสู้ได้ดอก เพิ่นประกาศอิสรภาพไปแล้ว บัดนี้เพิ่นสิบุกเอา เพิ่นสิบุกเอาประเทศอื่น ความหมาย บุกเอาเมืองอื่น หมายถึงโลภเกินไปแล้ว เกิดกลายเป็นจิตโลภ บ่ได้ทำเท่าที่ควร และทำเท่าที่จำเป็น เท่าที่จำเป็นและจำเป็นต้องทำ แต่นี่บ่ จิตกำลังโลภไปแล้ว นั่นแหละ พระองค์นั้นก็เลยมาสอนว่ามือเปื้อนเลือดหลายแล้ว ให้พอ ให้เซา ตอนนี้เฮาก็เป็นอิสรภาพไปแล้ว นั่นแหละ ให้หวนคืนหลังกับของเก่า หมายถึงบวช หมายถึงสิ่งที่เพิ่นบวชมาแล้วใน 3 ปีเนาะ แต่เพิ่นสึกออกมาแต่ว่าเฮ็ดเองนี่นะ จึงประกาศเป็นอิสรภาพไปแล้ว หลวงพ่อองค์นั้นเพิ่นมาสอนเพิ่นเลิกในการฆ่าซะ พออยู่ดีกินดีแล้วล่ะ ความหมายนั่นแหละ เพิ่นจั่งกลับมาพัฒนา เพิ่นเลยบ่ไปบุก แต่กี้สิบุกเด้ เลยก็กลับมาพัฒนา ยืมเงินยืมทองจากต่างประเทศ พัฒนาประเทศ หลายอันหลายอย่าง มันมีเนื้อในอยู่ในหั่นอยู่ จั่งว่าบอกทหารหาญแต่ละคนไว้ว่า พวกเฮามันเป็น ถ้าบ่มีพุทธศาสนา ประเทศชาติเฮาอาจจะเกิดขึ้นบ่ได้ เพราะเฮาได้ศาสตร์และความรู้ทั้งหลาย ศิลปศาสตร์ วิทยาต่างๆ ได้มาจากพุทธศาสนา เพิ่นบวช เพิ่นศึกษา หลักในการปกครอง ปกครองโดยบ่ต้องปกครอง จักว่าล่ะ แต่ว่าเสียสละให้เบิ่ง เฮ็ดให้เห็น ได้อิหยังมาก็ปันลูกน้องกินซะก่อนเด้ บ่แม่นกินก่อนเพิ่น บ่แม่นกินก่อนหมู่เด้ ได้หยังมาก็ซ่างปันผู้อื่นกินก่อนเบิด เขาเห็นความเสียสละ รบนี่ก็ออกหน้า ได้อาหารมาก็ให้ผู้อื่นกินก่อน เขาก็เห็นความเสียสละ เลยยกขึ้นโดยความเต็มใจของแต่ละคน บ่ปล้นมาเด้ บ่ได้ปล้นมา และเป็นที่ยอมรับ เป็นที่ยอมรับ ที่ว่าล่ะ เรื่องของเพิ่นมันยาวอยู่ ตีฝ่าวงล้อมออกจากกรุงศรีอยุธยา อิหยังในเอกาทศรถ มันหลายอย่างในหั่นแหละ เนาะ เป็นธรรมดาล่ะ บ้านเมืองมันแตกได้เพราะมันใส่ศึกกับคนอ่อนแอ พวกลามก เข้าใจว่าล่ะ มันก็บ่ตรงปกปานใดดอกกับอันที่เขาเขียนมาในประวัติศาสตร์ บ่ตรงดอก เขียนมาบิดเบือนคาดคะเน คาดว่าเอา เหมือนพระไตรปิฎกน่ะ ถูกตัดออกหลายๆ คาดว่า คาดคะเนเอาเอง จั่งซั้นแหละ นี่ก็เหมือนกัน แต่เฮาอยู่ในปัจจุบันแล้ว เพราะว่าหมู่นายพลนายพันทั้งหลาย นายร้อยทั้งหลาย พวกนายร้อย นายหยังก็แล้วแต่ เฮามีโอกาสที่สิขึ้นเป็นใหญ่ได้ ก็ต้องอาศัยคุณธรรมเด้อ ถ้าบ่มีคุณธรรมอยู่ได้บ่นาน คนที่บ่มีคุณธรรม แม้นจะได้ทรัพย์สมบัติจากมารดาบิดา เป็นร้อยล้านพันล้านก็ซ่าง ก็ไม่อาจสามารถรักษาทรัพย์ไว้ได้ แม่นบ่ล่ะ เพราะว่ามีวิชาความรู้ในการรักษา บัดนี้แม้น บัดนี้พวก ก็ถ้าเป็นพวกที่มียศถาบรรดาศักดิ์และตำแหน่งทั้งหลาย ก็บ่อาจสามารถรักษายศถาบรรดาศักดิ์และตำแหน่งเอาไว้ได้ เพราะขาดคุณธรรม จักว่าล่ะ คุณคือหยัง เฮาเป็นใหญ่ได้ก็ว่าผู้อื่นได้เอิ้นว่าเขามีคุณ ธรรมคือความจริง จักว่าล่ะ เสียสละตนเองต่างหากล่ะ เรื่องคุณธรรม เพราะว่า แหละ พวกทหารทั้งหลาย ที่จริงก็เลือดเนื้อพระนเรศวร เลือดเนื้อพระเจ้าตาก แผ่นดินนี้ เป็นที่มาได้ล่ะ เลือดเนื้อของบรรพบุรุษพวกเฮารักษามา จั่งพวกเฮาจั่งสุขสบาย เมื่อประเทศไทยบ่เคยเป็นเมืองขึ้นของไผเลย ตั้งแต่เกิด ตั้งแต่เกิดคำว่าประเทศ ผมว่าซั่นแหละ เพราะว่าหยัง มีคุณธรรม มีสัจจะ สัจจะก็แม่น สัจจะก็เป็นหนึ่งอยู่แล้ว บ่เคยเอาเปรียบ บ่เคยรังแก มีน้ำใจ แล้วก็คำว่าทศพิธราชธรรมมันมีมาตั้งนานแล้ว มีแต่สมัยก่อนพระพุทธเจ้าเฮาเกิดแล้ว เพิ่นจั่งนำสิ่งเหล่านี้มาสอนพวกเฮาได้ แต่จะว่าก่อนหน้านี้เฮาก็บ่ได้ศึกษา มันสิอธิบายกันยากเนาะ เอาสมัยพุทธเจ้าเกิดโลด จั่งคำว่าทศพิธราชธรรมต่างๆ พุทธเจ้าได้เป็นผู้นำความรู้ออกมา คำว่าปริญญา คำว่าผดุงครรภ์ คำว่าครรภ์ หลายๆ อย่าง ที่นั่น ชื่อคนนี่เด้ ชื่อคนอินเดียมีอยู่บ่ นายสมชาย นายบุญ มีอยู่บ่ บ่มี อับดุลละ อิบราฮิม หยังบุแล้ว มันบ่มีเด้นั่นน่ะ บ่แม่นเด้นั่นน่ะ อันนี้นายละสิน พรหมโสภา นี่แหม นี่เด้จั่งแม่น เข้าใจว่าล่ะ หยัง นางจันทา จั่งซี้นะ บัดนี้นางหยังบุ อิโลอิเล เออปะ เออตัวที่ตัวแทน ภาษา มันบ่ได้มีเลยในอินเดีย ไทยก็กักแหละ จั่งซี้ล่ะ แม่นชื่อเฮามันบ่บอกว่ามานพพันธ์ มีอยู่เบิดประเทศเลย จั่งซั้นแหละ ก็นี่แหละ คือไทย ชื่ออยู่พุ้นมันมีอยู่บ่อินเดีย บ่มีเด้ นั่นแหละ เพิ่น สมัยตะกี้พระเจ้าเพิ่น แผ่นดินทองของเฮา เพิ่นว่าสุวรรณภูมิ แต่ว่าเขตแต่ละเขตต่างๆ ก็เอิ้นไปบ่คือกัน มันก็มีชื่อพื้นบ้านมันอยู่เนาะ สกลนคร ภูเพก แต่มันเป็นเมืองภู แต่เมืองเพิ่นเอิ้นสากลนครเด้ล่ะบาดเนี่ย เนี่ยภูกำพร้า หั่น ไปหั่นเด้บัด อันนั้นน่ะ อันยัง ไอ้คันธกูฏกับภูเขาอันอยู่หั่นแหละ ไอ้สระบุรี จั่งซั้นล่ะ เขาสิเว้าเรื่องเถียงกันอีกเนาะ พวกนักวิชาการมันเถียงอยู่ จั่งซั้น แต่เฮาบ่แม่นวิชาการ เฮาเดาเอา มั่ว จั่งแล้ว นั่นแหละ ว่าถ้าจะได้ครูแม่นธรรมดาเด้ อันมโหสถนี่ วิชาศาสตร์การรบ หรือคชสารสร้างศาสตร์ มันอยู่ในหั่นเบิดเด้ คชสารสร้างศาสตร์ หรือพญาพิชัยสง หรือไอ้ตำราพิชัยสงครามว่าออกจากหั่นเด้ มันได้ต้นตำรับมันอยู่ในหั่นเด้อ พากันไปศึกษาเอา เฮาสิมีทั้งคุณธรรม มีทั้งความฉลาดในการรบ ไหวพริบ เอาตัวรอด ควรถอย ควรเข้า ควรออก ควรปรับปรุงแบบใด มีในหั่นเบิด แล้วก็เอาออกมาจากหั่นแหละ เพิ่นก็แต่งใหม่ซื่อดอก วิชาอันนั้นอันนี้ เรียกว่าทหารเอกของ บ่แม่นเอกดอก แต่มันเอกเบิดนั่นแหละ พระเจ้าตากผู้หนึ่ง เพิ่นอายุก็ว่างนั่น นั่นแหละ เพิ่นบ่ทันได้ปลดดอก แต่สิเว้าเรื่องปลด แต่ขอออกไปบวช พุ้นล่ะ ทางพุ้นล่ะ ทางเมืองอียิปต์พุ้นน่ะ อีกองค์หนึ่งก็ไปตั้งตำราขึ้นมา นะ เอิ้นว่าวิชานั้นวิชานี้ไป ก็ไปเอ่ยชื่อเขาเจ้า บางเทื่อมันก็ชื่อบ่ตรงกัน เถียงกันอีกเนาะ คิดเอาเองโลด วัดที่หลวงปู่เดิมไปอยู่นั่นแหละ บ่แม่นหลวงพ่อเดิมเด้ ครูผู้ตั้งวัดให้หลวงพ่อเดิมอยู่นั่นเด้ แล้ววัดอิหยังก็ไปหาพากันเบิ่งเอาเอง หลายคนดอก โพธิ์สาวหารมื้อนี้ เป็นผู้เสียสละเพื่อรักษาแผ่นดินประเทศชาติเอาไว้เด้ จักบ่ล่ะ จักบ่ แต่ที่มึงจักโพธิ์สาวหารบ่ ฮะ มึงจักคนบ่ มันไผ จั่งซั้นแล้ว บ่ว่าหญิง บ่ว่าชาย ล้วนแล้วแต่เสียสละรักษาพื้นแผ่นดินไว้ พวกเฮาสุขสบายนี่ เห็นบ่ บ่มีหม่องใดสิประเสริฐ บ่มีหม่องใดสิอยู่สุขสบายเท่าประเทศไทยดอก อย่าไปอันย่องๆ ต่างประเทศหลาย เนาะ หาแต่ว่าล้าสมสมัยซั่น โอ้ย แผ่นดินก็บ่ค่อยไหว แม่นบ่ซั่น มันปลอดภัยแล้วเด้ บ่ซั้นเพิ่นเอิ้นสุวรรณภูมิดอก เป็นดินธรรม แผ่นดินทองเด้นี่ เจ้าเอิ้นรวม ให้เลยเอิ้นว่าซั่น ให้กำลังใจหมู่ตาหลานนำเด้อ ว่าเฮานี่มีอาญาแผ่นดิน หมายถึงตราอาญาแผ่นดินป้องกันบาป ต่าง แล้วก็อีกอย่างหนึ่งคือ เรื่องส่วนตัวไว้ทีหลัง เวลาเฮาเข้าสู่การป้องกันประเทศ แม่นบ่ นั่นคือปรมัตถทาน เป็นการทานชีวิตเพื่อรักษาให้ผู้อื่นอยู่โดยสุขสบาย ถือไว้ว่านั่นเป็นปรมัตถทาน ก็เคยบอกไปเทื่อนึงนั่นล่ะ ทานชีวิตนะ เป็นการให้ทานสูงสุดคือการทานชีวิต ซั่นบ่ต้องห่วง คือว่าถ้าเฮาไปขี้ขลาดตาขาว คาคิดฮอดต่างๆ นั่นนี่เด้อ บ่ทุ่มเทชีวิตใส่เนาะ ขี้ขลาดตาขาว บ่ทุ่มเทชีวิตใส่เพื่อรักษาประเทศเอาไว้ ปู่ย่าตายายของเฮาเอง ญาติๆ ของเฮาเอง พี่น้องของเฮาเอง แม่นเฮาสิตาย ในญาติๆ ของเฮาเองก็มีความสุขสบายเลย เข้าใจบ่ล่ะ แต่ว่าเนี่ย บ่มีผู้ใดสู้ เอาไปว่าตายเบิดเลย ทั้งญาติ ทั้งอิหยังอีกอะ ทั้งญาติพี่น้องตายเบิด แม่นบ่ล่ะ จั่งซั้นแหละ แต่ให้มีความภูมิใจอยู่อย่างหนึ่ง คือมันเป็นปรมัตถทานแห่งชีวิต จั่งซั้น เรื่องส่วนตัวไว้ภายหลัง จั่งซั้นแหละ มันมีในหั้นแหละ อานิสงส์โดยธรรมมันก็มีอยู่แล้ว คือสมัยอันพระมโหสถกับพระโมคคัลลาเนี่ย โอ้ย เจ็บ ทั้งเจ็บปวด ทั้งเสียสละตัวเองธรรมดา แต่ว่าผลสุดท้ายมาแล้วก็เป็นยอดของผู้มีฤทธิ์มีเดชอยู่เลย นั่นแหละ อย่าลืมว่าประเทศไทยสร้างมาโดยธรรม และพระเจ้าก็ประกาศ ก่อนที่สิรบให้เกิดเป็นไทยได้ เพิ่นถวายชีวิตของตนเอง ว่าถ้ารักษาประเทศชาติอันนี้ แผ่นดินอันนี้ อุทิศตนนี้ เพื่อรักษาแผ่นดินนี้ไว้ เพื่อบูชาคุณแห่งพระพุทธศาสนานี่ นี่ จั่งซั้น พุทธเจ้าก็ทำนายไปแล้วล่ะว่า ถ้าสิเว้าเรื่องการทำนายมันก็พญาลิ้นดำจั่งซั้นจั่งซี้ เพิ่นบอกไว้เบิดแล้ว ไปหาอ่านเอา มีอยู่ แต่หนังสือเฮาเสียแล้ว หายตัวนี่แล้ว เพิ่นบอกไว้เบิดแล้วล่ะ อิหยังก็ดี แต่สิว่าเพิ่นตายด้วยกันไปที่ถูกสวดพรจันทร์ บ่แม่นเด้อ มันไปบวช แล้วก็ไปป่วยตายเอาเอง บ่มีผู้ใดฆ่า แม้แต่สมเด็จพระนเรศวรมหาราชเหมือนกัน เพิ่นก็หนีไปตายอยู่ป่วยเอาเองในป่า ปุ๊บ อยู่พุทธบาท 400 ไข้ป่า พอดีกับน้องใช้ด้อยพุทธบาทปุ๊บก็ท่านตาย บ่ได้เห็นว่าเป็นนรกเด้อล่ะ ฆ่าก็เลยเนาะ ไปสวรรค์อยู่เด้อล่ะ แล้วจั่งซั้นแล้ว พระเจ้าตากก็เหมือนกัน เว้นว่าสิตกนรกเด้อ ฆ่าคนหลายกะดอกเนาะ แต่ว่าฆ่าผู้อื่นเด้ นั่นล่ะ เพื่อสิรวบรวมแผ่นดินนี้ไว้เป็นพุทธบูชา เพราะฉะนั้นพระพุทธเจ้าจะใส่ชื่อไว้ ในสมัยกาลครั้งนั้น มันเว้าไว้เบิดแล้วล่ะ พญาลิ้นดำ พญาลิ้นหยัง มันว่าไว้ดอก ลืมละ ชื่อนั้น ยังสิบ่ตรงปกอีก มันสิเถียงกันเนาะ แต่ที่ เพราะว่าทุกคนนั่นแหละ ได้อยู่สุขสบายนี่ ก็เลยอยากให้ทุกคนเข้าใจว่า ทหารนี่คือหัวใจของชาติ หัวใจของประชาชน ทหารคือหัวใจของแผ่นดินนี่ นั่นแหละ มีหยังเขาก็ซ่อยเหลือกันอยู่แล้ว ทุกเหตุการณ์สงบได้เพราะทหารเด้ แม่นบ่ล่ะ นักการเมืองสู้กันตีกันเนาะ ทหารเฮ็ดรัฐประหาร เซาเด้ แม่นบ่ล่ะ แล้ว ห้ามบ่อยู่หลาย พระเจ้าแผ่นดินลงมาบอก หยุด ก็ได้หยุดเด้ เพราะว่าทหารคือเลือดเนื้อของเพิ่นนี่ จั่งซั้นล่ะ แหม ไปศึกษาพระมโหสถเด้อ มโหสถบัณฑิต นั่นแหละ พวกนั้นแหละ ไปศึกษาเอา หลายอย่างที่เป็นเครื่องหนุนสติและปัญญาเฮาเอง แล้วก็หนุนบารมีเฮาพร้อม มีความชาญฉลาด เทคนิค เทคนิค อิหยังต่างๆ อยู่ในหั้นเบิด ตำราพิชัยสงครามก็ดึงออกมาจากหั้นน่ะ ถอดออกมาจากหั้น นั่นแหละ สำหรับผู้มีหน้าที่รักษาประเทศ ถ้าเฮาบ่มีประเทศชาติอยู่ พระมหากษัตริย์ก็อยู่บ่ได้ เข้าใจบ่ ประเทศชาติ แล้วหัวใจของประเทศชาติก็คือทหาร เข้าใจบ่ล่ะ แต่ถ้าเฮาบ่มีทหาร เฮาบ่มีแผ่นดินอยู่ พระมหากษัตริย์ก็อยู่บ่ได้เหมือนกัน และพุทธศาสนาก็อยู่บ่ได้เหมือนกัน เพราะฉะนั้นเรียกว่าชาติ พุทธศาสนา พระมหากษัตริย์ จั่งซั้นตั๊ว พวกเฮาสิเอาแผ่นดินไสมาบำเพ็ญครับ แม่นบ่ล่ะ นักการเมืองปั่นป่วน ภิกษุสามเณรในการรักษาสมณะและคำสอนต่างๆ ของพระพุทธเจ้า ปั่นป่วนไปนำเด้ เนาะ ถ้าเฮาบ่มีประเทศชาติสิอยู่ พุทธศาสนาสิอยู่ได้บ่ อันนี้ก็เรียกว่า ประเทศชาติเกิดมาได้เพราะพุทธศาสนา ประเทศชาติเกิดมาได้ก็เพราะว่าทหารนั่นแหละ ทหารกับพุทธศาสนาเลยรวมเป็นหนึ่งกันได้ เพราะไปอาศัยคำสอนพระพุทธเจ้านั่นแหละมา เพิ่นบ่สอนตรงๆ ดอก ก็มีสติปัญญาคิดเอาเองนั่นแหละเว้ย เมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ ก็สำนักการของนาย อย่าว่าแต่ปัญญายิ่งยวดในสมัยนี้เลย มันยังบอก ก็ครั้งหนึ่งที่เราตถาคตเสวยชาติเป็นมโหสถ มันก็เว้าเรื่องราวไป ก็ไปดึงเอาตั๊ว เพิ่นบ่สอนตรงๆ เด้ล่ะ ตอนสอนพระเจ้าพระเสนเพิ่นก็สอนอยู่ ทำเท่าที่จำเป็น ถ้าจำเป็นต้องทำ แล้วก็กับอาจารย์ศัตรูนี่ก็สอนอยู่ เพิ่นบ่ได้สอนให้ฆ่าดอก ไปคิดเอาเองนั่นเว้ยเนาะ มีแต่เฮาล่ะฆ่าแม่งโลดเด้ เดี๋ยวเขาก็ว่าให้แนวนั้นแนวนี้ ว่าซ่างแม่งเด้เนาะ คิดเอาเองเลย อันนี้คือที่มาว่าประเทศของเราเกิดขึ้นมาได้ก็เพราะอาศัยปัญญาทางพุทธศาสนา คำว่าพระมหากษัตริย์ก็เกิดมาจากคนทั่วไปหลายสะก่อน จากว่ารวบรวมคน อาศัยคุณธรรมจากพุทธศาสนามาเป็นเครื่องนำ แล้วก็เพิ่นก็ยอมสละตัวเอง เป็นพลีชีพ ยอมสละตัวเองเป็นปรมัตถทานอยู่แล้ว แล้วก็สละตัวเองเพื่อรักษาประชาชน เพื่อรักษาคน เพื่อให้เกิดความสมัครสมานสามัคคีกัน จนก่อตั้งเป็นประเทศชาติ เป็นเอกราชขึ้นมาได้ บัดหมู่เราประชาชนทั้งหลายยกเพิ่นเองเด้ เพิ่นบ่ได้ตั้งตนเองเด้อ ยกเพิ่น ประชาชนยกเพิ่นเองเด้ จริงเพิ่นก็บ่ได้อยากเป็น ไปว่าเขายกขึ้นแล้วก็จำเป็นต้องเป็น คือต้องมีผู้นำ เหมือนกับประชาชนเฮาก็อาศัยพระมหากษัตริย์เฮานี่แหละ พระมหากษัตริย์กับทหารมันเป็นอันเดียวกันเด้บาดนี้ เข้าใจบ่ล่ะ เพราะฉะนั้นถือว่าทหารของพระราชา เพราะคำว่าพระราชานี่มาจากคำว่ากษัตริย์ กษัตริย์มาจากนักรบ ลูกหลานสืบเชื้อสายเพิ่นเด้นั่น ความเป็นมานะ และวิชาประวัติศาสตร์มันถูกถอดออก โคตรพ่อโคตรแม่มันถอดออกแล้ว พวกสันดานหมา เข้าใจบ่ล่ะ บักห่าเลยก็จะออกชื่อมันว่าฮู้อยู่ดอก วิชาประวัติศาสตร์ชาติไทยก็บ่เอาเข้ามาเรียน วิชาคุณธรรมศีลธรรมก็ หน้าที่พลเมืองก็บ่เอาเข้ามาเรียน มันเอาวิชาปีศาจทางใดมาเรียนเนาะ เป็นคนที่เป็นพ่อเป็นแม่ยุคนี้ อายุ 20 กว่าปี 30 ปี บ่จักหยังเด้นั่นน่ะ ตัวพ่อตัวแม่ก็บ่รู้จักคุณธรรม บ่จักศีลธรรมแล้ว ตัวลูกมันหั้นไปกันใหญ่ตั๊วเนาะ ซั่นแล้ว ก็บ่นำวิชานี้คืนมา สิเอาหยังมาปกครองประเทศ เพราะว่าการที่ปกครองก็ต้องปกครองด้วยหัวใจ ปกครองด้วยความเข้าใจเด้ ด้วยสติ ด้วยปัญญาเด้ บ่แม่นเอาวัตถุมาปกครองกัน เห็นบ่ วัตถุปกครองกัน ยิงม่วนเบิดล่ะ คือเฮาเห็นต่างประเทศก็ยิงกัน แต่มึงเจริญไปโลด แต่จิตใจบ่เจริญโดยธรรม บ่มีเมตตากรุณา มุทิตา อุเบกขาเนาะ เจริญคราวเดียว เห็นบ่ สร้างจรวดนิวเคลียร์มายิงกันอยู่หั่น นั่นแหละ โลกเจริญสูงสุดคือเจริญด้วยเมตตา คือสงสารผู้อื่น รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น กรุณาช่วยเหลือแบ่งปันซึ่งกันและกัน มุทิตาไม่อิจฉาริษยาซึ่งกันและกัน ยินดีร่วมกันเวลาผู้อื่นได้ดี ทำดี นะ อุเบกขาวางจิตเป็นกลางในบางอย่าง บ่เป็นกลางในบางอย่างเหมือนกัน อันใดบ่ถูกต้องมันก็บ่วางแล้ว เหมือนกันล่ะ กับว่าปล่อยวางกับปล่อยปละละเลยก็คนละอย่างกัน โลกเจริญสูงสุดก็ต้องเจริญโดยเมตตาพรหมวิหารสี่นี่เอง อันสั้นแหละ ถ้าสิปกครองได้ดีที่สุดก็ต้องปกครองโดยคุณธรรม ศีลธรรมก็ มันบ่ได้สอนเขายากเด้ล่ะ สมัยเฮา เอาพวก 50 50 ขึ้นนี่ เอา ไล่เอาเจ้าของเองนี่แหละ พระสงฆ์องค์เณรย่างไปตามถนนหนทาง เฮานั่งลงพนมมือเด้ แม่นบ่ล่ะ สมัยนี้มันสิมีแม่งหยังขี่มอไซค์ตำกัน บีบแตรรถไล่เฮาไปบิณฑบาต เอา พระเฮายาวๆ 50 องค์นี่ ติ๊กกิ๊ก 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 โอ้ย สิฟ้าวไปตายหาแม่งทั้งไกล แถมซ้ำมาโพสต์อีกว่า เสียเวลาอย่างนู่นอย่างนี่เนาะ บักใดอีใดก็ยังโพสต์เนาะ จำชื่อนามสกุลมันไว้เลย อย่ารับมันเข้าไปทำงานเด้อ คนบ่มีน้ำใจเนาะ คนบ่เคยเสียสละให้ผู้อื่น บ่มีประโยชน์ อย่าว่าล่ะ บ่มีค่าส่ำยุงดอก อีหลีนั่นแหละ เฮาเทศน์ประจำอยู่เด้ เรื่องว่าคนที่มีค่าสูงสุด คนที่มีค่าคือคนที่เสียสละเพื่อผู้อื่นได้เด้ นอกนั้นบ่มีค่า รวยปานใดก็ซ่าง รวยแต่พวกคนรวยๆ พวกบาดเข้าใจว่าตัวเองฉลาด นางโกงเก่งคักเนาะ โคตรโกงเลยล่ะพวกนั้น มันบ่ได้มีค่าจักเม็ดเด่นไง นั่นแหล้ว มันบ่ได้ส่ำยุงดอก ตบมันโลด ตบคือยุงนี่นะ นั่นแหล้ว จั่งซั้นแหล้ว เบิ่งดูเขาว่าเฮาไปบิณฑบาต เฮ็ดให้รถติด มึงไปสร้างประโยชน์หาแม่มึงหยังเนาะ ด่ากูมาอีกบัดนี้ แต่กูฮู้แล้วกูตีนฟาดปาก พวกนี้เขาสิฮู้อยู่ดอกมั้ง นำสืบเข้าไปโลด คนจั่งซั้น แล้วชื่อนามสกุลมัน ลูกหลานมันก็จะเอาไปบอก มันสอนให้ลูกหลานมันเห็นแก่ตัวเนาะ บอกตามหน่วยงานต่างๆ ว่าอย่ารับเด้อคนนั้นนี่ ไปทางใดเห็นแก่ตัว จั่งว่าล่ะ จั่งซั้นแล้ว ก็คือนี่แหละ วิชาพุทธศาสนาก็หายออกจากหลักสูตรการเรียนแล้ว หยังอีกล่ะ วิชาหน้าที่พลเมืองก็หายออกไปแล้ว ประวัติศาสตร์ก็หายออกไปแล้ว มันสิฮู้บ่ว่าความเป็นมาในประวัติศาสตร์ชาติไทยเป็นมาจั่งใดเนาะ เอาวิชาปีศาจแม่งทั้งใดมาสอนกัน บ่ให้รู้จักบุญคุณพ่อแม่พะนะ โคตรพ่อโคตรแม่เอ้ย สอนแนวนั้นเนาะ จั่งซั้นแล้ว ตามความเป็นจริงโดยธรรมเลยบัดนี้ มันสิสอนแนวนั้นก็ซ่าง ความจริงคนก็มีความเคารพและคิดถึงพ่อแม่คือเก่าเด้ นี่คือความจริง นี่เป็นธรรมอันนี้ บ่ได้เกี่ยวกับวิชา ปล่อยพ่อแม่มันตายมันไห้นำอยู่เด้ล่ะ เนาะ ลูกมันตายก็ยังไห้นำ นั่นล่ะ จั่งซั้นแหล้ว นี่คือความจริง นี่คือธรรม ธรรมแปลว่าความจริง และถ้าจะพัฒนาประเทศ ให้พัฒนาจิตใจคน พัฒนาทางความคิดซะก่อน ว่าให้เกิดความเชื่อมั่นในเรื่องของกรรม ถ้าบ่มีหิริโอตตัปปะ เกรงกลัวในบาป แม่นบ่ล่ะ บ่มีความเกรงกลัวในบาป บ่ย้านบาป บ่ย้านผลของการกระทำแห่งบาป กรรมทั้งหลายที่เจ้าของเอาเฮ็ดไว้ เนี่ย มันสิมีอยู่บ่ มันบ่มีความละอาย บ่มีความเกรงกลัว มันก็เฮ็ดไปทั่วทีปตั๊วเนาะ อันนี้ก็เอาวิชาพุทธศาสนาเข้ามาแล้ว เฮาเรียนตั้งแต่เป็นประถมพุ้นเด้ล่ะ เนาะ พู้นพระพุทธเจ้าเกิดเป็นลูกใคร นางสิริมหามายา พระเจ้าสุโธทนะ ที่กรุงกบิลพัสดุ์เนี่ย เฮาเรียนมาตั้งแต่เฮาประถมพุ้นเด้ ซุมื้อนี้บ่เรียนเลยเนาะ บ่มีแล้วเดี๋ยวนี้ จั่งซั้นแล้ว มันถอดออกหาโคตรพ่อโคตรแม่นี่ ถอดออกไปเผาโคตรมันเนาะ บ่ได้ก็ซ่าง บ่ได้ก็ซ่างเด้ บ่ได้เงินได้ก็ซ่าง คนบ่มีประโยชน์ แต่ว่าย้านตั๊ว อยู่ไปอยู่ไปตายนี่แหละเนาะ แม่นว่าซั่น อยู่แท็กซี่มันสิเอาจักล้านปีพุ้นบ่ อยู่โลด งับๆ งับๆ ให้เขาแทงอิหยังลงไปในคอหลอดคอมือ แต่อาหารเนี่ย นอนงับๆ งับๆ มันสิเอาอยู่บ่วะ ซั่นตั๊ว เนี่ย หน้าที่พลเมืองจั่งซี้ ก็บ่ฮู้จักว่าเฮ็ดหยัง ผู้ใดเฮ็ดหยังถืกใจด่ากันโลดนี่ มันบ่มีความละอายและเกรงกลัวต่อบาป บ่มีความเคารพยำเกรงในผู้ใหญ่เห็นบ่ แม่นว่าซั่น บ่ถืกใจก็ว่าเอา ว่าเอา บ่รู้จักความเป็นมา โอ้ บ่มีความกตัญญู เบิ่งเอาง่ายๆ โลดนะ ซุมื้อนี้กินยาบ้าฆ่าพ่อฆ่าแม่อยู่ แม่นว่าซั่น บ่ได้ไปเบิ่งไกลก็ได้เด้ คนบ่มีคุณธรรมศีลธรรม นำของบ้าๆ น่ะมาขาย เพราะความเห็นแก่ตัวแม่นบ่ จั่งซั้นตั๊วบัดนี้ พวกบ่รู้จักทีปจักแดนหยังก็ไปกิน เพราะว่ามันบ่มีคุณธรรมศีลธรรม มันบ่ได้เรียนมา บ่เกรงกลัวต่อบาป บ่ละอายต่อบาป มันก็ฆ่าพ่อฆ่าแม่มันซ้ำ จั่งซั้นตั่ว ขอเงิน 20 บาทบ่ได้ มันเอามีดฟันหัวตายซ้ำก็มี ยายเฒ่าๆ 70-80 ปี ว่าบ่มี บ่มี มันก็ฆ่าตายซ้ำ ฆ่าเอาเงินดำ 100 200 นี่นะ 20 บาทนี่นะ ก็มีเด้ล่ะเนาะ ก็นั่นแหล้ว สิเอาหยังไปอบรม ถ้าบ่ปลูกฝังความกตัญญู ปลูกฝังความให้เคารพในคุณบิดามารดาปู่ย่าตายายมาก่อน บ่ปลูกฝังแนวนี้ สิเอาหยังไปปลูกฝัง ก็แทรกซ้อนเข้าไป วิชาพุทธศาสนาเข้าไป การกระทำแบบนี้ การคิดแบบนี้ เป็นบาปแบบนี้เนี่ย จั่งซั้นแล้ว บ่มีแนวจั่งซี้มาสอนกัน สิเอาหยังมาพัฒนา เห็นบ่ ประเทศที่เฮาว่าเจริญ เจริญ ผู้ใดก็ยกย่องตามนี่เลย โอ้ย เนาะ เห็นบ่ งอกๆ แงกๆ อยู่ พวกซอมบี้ พวกหัวระเบิด พวกผีดิบ จั่งซั้นแหล้ว นั่นแหล้ว มันจั่งซั้นก็บ่ได้หาเที่ยวละลานไปผู้อื่นนี่ แม่นบ่ล่ะ เนาะ ขายแต่อาวุธให้ผู้นั้นผู้นี้ เขาไปสู้กัน นั่นแหละ คือพุทธเจ้าเพิ่นว่า คนที่ไปอบายภูมิเท่ากับขนโคนี่ แม่นเด้ แต่เฮาจะเถียงเพิ่นพร้อม ขนโคล้านตัวพระเจ้าข้า แต่เขาโคสองเขาเท่านั้น นี่คือคนไปสวรรค์ เฮาจะเถียงอยู่อันนี้ ยุคพระองค์อยู่ คนอาจสิน้อยก็ได้เนาะ เพิ่นเลยว่าจั่งซั้น แต่ว่ายุคเฮาอยู่คนมันหลาย เฮาก็เลยต้องเถียงกันแน่ คิดว่าเขาสิไปสวรรค์พรหมโลกหรือนิพพานอยู่บ่ พวกเขาบ่ได้มีคำสอนในมรรคมีองค์แปดแหม แม่นบ่ซั่น พวกเขาบ่ได้มีคำสอนคำว่าสัมมาทิฏฐิ ความเห็นตามความเป็นจริง กระทำกรรมสิ่งใดย่อมได้รับผลเช่นนั้น ความเห็นตามความจริง เขาบ่ได้เห็นว่าซั่น เขาเห็นว่าพระเจ้าเป็นผู้ดลบันดาล แม่นบ่ล่ะ เนี่ย คือรอคอยความหวังจากผู้อื่น เจ้าของเฮ็ดเองงอกๆ อยู่ก็ส่ำนั้นก็บ่มีปัญญาเนาะ เวลาติดคุกก็บ่ให้พระเจ้าไปติด เพราะว่ามันไถ่กรรมไถ่บาปไปเนาะ แม่นบ่ซั่น แล้ว หมายถึงว่า ธรรมะตามความเป็นจริงแล้ว ถ้าเว้าโดยอัตลักษณะ ถ้าว่าพุทธศาสนาตอนนั้นสอนให้คนบ่มาเกิดได้ ตอนนั้นเกิดเบิด บัดนี้ไปเว้าโดยคนในพุทธก็คือกัน แต่มีความหวังว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล มีพระอินทร์พระพรหมดล ผีพญานาคดลบันดาล ก็บ่ต่างกันจากเขาดอก อันเดียวกันเบิด เว้าสละสลวยว่า ภาษาโลกนิยมเขาเอิ้นว่าพวกประเภทเทวนิยม เรียกว่าล่ะ เขาเอิ้นพวกปัญญาอ่อนเบิดนี่ล่ะ เห็นบ่ล่ะ นั่นแหละ ถ้าวิชาพุทธศาสนาสูญหายออกไปแล้วก็ ประเทศเฮาก็เลวร้ายกว่าเก่า แต่เดี๋ยวนี้มันก็เลวร้ายกว่าแฮงแล้วเนาะ นั่นแหละ ลูกก็ฆ่าพ่อฆ่าแม่ ฆ่าปู่ย่าตายาย จักแม่นผู้ใดก็ไปฆ่าเขาโลด เพื่อสิเอาแค่เงิน 100 200 ก็เฮ็ดเด้ ผู้ใดเงินบ่ล่ะ สลดใจนะ ถ้าสิพัฒนาประเทศชาติก็ต้องพัฒนาทางการศึกษา การศึกษาก็ต้องอาศัยความเชื่อความเห็น แม่นบ่ล่ะ จั่งซั้นแหละ ถ้าบ่อาศัยสิ่งทั้งหลายเหล่านี้ มันสิเอาหยังมาพัฒนา นำคืนมาเถาะแหม วิชาศิลป์ต่างๆ วิชาศีลธรรม คุณธรรม วิชาหน้าที่พลเมือง วิชาพุทธศาสนา วิชาประวัติศาสตร์ชาติไทยนี่ เห็นบ่ล่ะ เขาบ่ได้เห็นคุณค่าของมหากษัตริย์ แม่นบ่ เขาบ่ฮู้เลยว่าพระมหากษัตริย์มีความเป็นมาจั่งใด พระมหากษัตริย์เป็นผู้เสียสละเอาตัวเอง ออกหน้า ออกหน้าในการรบตะกี้ เดี๋ยวนี้เพิ่นก็เสียสละ เพิ่นก็รบกับความยากจน เพิ่นก็รบกับความอยากบ่ให้คนเป็นโรคเป็นภัย บ่อยากให้ผู้ใดอดอยาก นั่นแหละ ถ้าสถิตราชธรรม เมื่อประชาชนเหล่าใดหมู่ใดขาดสิ่งใด เพิ่นก็สำรวจเบิ่งแล้ว เขาบ่มีไร่บ่มีนา ก็ประทานที่ดินที่ดอนให้ ที่พ่อแม่ปู่ย่าตายายเพิ่นรักษาไว้เนี่ย เพิ่นสู้ชนมาด้วยเลือดด้วยเนื้อเพิ่นเอง แม่นบ่ล่ะ ประทานที่ดินให้ บ่มีพืชพันธุ์นั่นนี่ เพิ่นก็ประทานอันนั้นให้ ทุนการศึกษา โอ้ย หลายอย่าง เพราะฉะนั้นเอิ้นทัศกิจ ทัศแปลว่า 10 ราชะว่า ราชะคือพระราชา ความจริง 10 ประการที่พระราชาพึงกระทำ เรียกว่าทัศกิจราชธรรม จั่งซั้นล่ะ คือให้ประชาชนทุกหมู่เหล่าอยู่ดีมีสุข บ่ให้อึดบ่ให้อดอยาก เพิ่นก็รบ ตอนนี้รบเข้าไป รบกับความทุกข์ยากลำบากของประชาชนเฮานี้ ประชาชนก็คือเลือดเนื้อเพิ่นนั่น เนี่ย แต่ว่าเด็กน้อยซุมื้อนี้มันบ่ได้จักหยัง เพราะว่ามันขาดวิชาศีลธรรม มีแต่คัมภีร์ปีศาจ เอาออกมาสอน สอนให้บ่เคารพพ่อแม่ สอนบ่ให้เคารพผู้มีบุญคุณ เฮ็ดหยังก็มีแต่สิแบมือขอจากพระเจ้า พระเจ้าโคตรแม่มันสิมาทางใด มันสิมีมาทางใดเนาะ เจ้าของก็บ่มีแผ่นดินสิอยู่แล้ว คือบ่ให้มันเสกขึ้นได้ใหม่ แม่นบ่ล่ะ ซั่นก็สอนให้ ถ้ามันมีอีหลีมันเฮ็ดให้เกิดสงครามเป็นหยังวะ เนาะ ซั่นตั๊ว คือบ่ดลบันดาลให้มันเซาเกิดสงคราม บททดสอบเอาไว้ ทดสอบแม่มันบ่ ซั่นตั๊ว นี่แหละ พุทธศาสนานี่ สอนให้ทุกคนมีน้ำใจ มีเมตตา เข้าถึงต้นมันโลด คือว่าเฮาก็ปรารถนาความสุขเสมอภาคกันเบิดนี่แหละ เข้าถึงจิตใจของแต่ละคนทั้งเบิด ความจริงของทุกคน บ่ว่าศาสนาใดเด้ ตามธรรมะ ตามความจริงนี่ ทุกคนปรารถนาความสุข บ่ต้องการผู้ใดมาเบียดเบียนรังแกทำลายตนเอง เวลาตกทุกข์ได้ยาก ทุกคนก็ต้องการให้คนมาช่วยเหลือเหมือนกัน เรื่องกรุณา เวลาเฮ็ดนั่นได้นี่มานี่ ทุกคนก็อยากให้ผู้อื่นมายินดีกับตนเหมือนกัน ฉะนั้นตนก็อย่าไปอิจฉาไผตั๊ว นี่แหละเมตตากรุณามุทิตา เมื่อถึงเวลาอันจำเป็นสูงสุด บุตรภรรยาสามีลูกหลานเหลนหล่อน หรือผู้ที่เคารพนับถือตาย ก็ต้องวางจิตเป็นกลาง คือยอมรับมันกับธรรมชาติที่มันเป็นตั๊ว นี่ต่างหากความเจริญสูงสุด ต่างหาก และภายในจิตใจของทุกคนมีเมตตาเหมือนกันเด้ บัดนี้บ่ได้เว้าว่าเรื่องศาสนาก็ได้ แม้แต่สัตว์ยังมีเมตตา เห็นบ่ ช้างเคยซ่อยคนมีบ่ ก็มี แมวซ่อยคนเวลาหมากัดจั่งซี้ก็มีบ่ มี แมวซ่อยบ่ให้หมากัดคนก็ยังมีเนาะ หลายอย่างแต่ละเหตุการณ์ คนแท้ๆ มันเป็นหยังบัดนี้เนาะ เว้ากันรู้เรื่องแท้ๆ ยังคนละภาษา นั่นแหละ ว่าแต่วิชาพุทธศาสนาบ่กลับขึ้นมาก็จั่งซี้แหละ ได้นำปราบปรามกันเอาไปอบรม เอาหยังมาอบรม ผู้อบรมก็บ่มีคุณธรรมศีลธรรมแหม แม่นบ่ สิเอาหยังมาสอนเขา เห็นบ่นี่ มึงเฮ็ดมาเขาก็จับมึงติดคุก บ่ได้เว้าเรื่องบาปเรื่องบุญเนาะ บ่ได้เว้าเรื่องหิริโอตตัปปะ บ่ได้เว้าเรื่องความเกรงกลัวต่อบาป ย้านการรับกรรมผลทางบาปต่างๆ จั่งซี้แหล้ว โรงเรียนซุมื้อนี้เกิดกลายเป็นการแข่งขันไปแล้วเนาะ แข่งขันก็ต้องมีความแพ้ความชนะ เมื่อมีความแพ้ก็ก่อเวรก่อกรรมอาฆาตกัน เมื่อมีความชนะก็เย่อหยิ่งจองหอง จั่งซั้นก็ ตะกี้ว่ากีฬา ยังว่ากีฬาสามัคคีเนาะ เดี๋ยวนี้บ่สามัคคีเด้ เอาเป็นเอาตาย ขนาดระดับโรงเรียนเด้นี่ ภายในประเทศเจ้าของแท้ๆ นี่เนาะ ยังเอากันเอาเป็นเอาตาย ตีกันฆ่ากัน โอ้ย กีฬาเป็นยาวิเศษ ถ้าให้ มันบ่แม่นติ มันเอายาบ้าให้ที่ซุมื้อนี้เนาะ เห็นว่าจั่งซี้ เนี่ย ก่อนมันสิหมุนไปกว่านี้ พากันนำเอาคืนมาซะ วิชาประวัติศาสตร์ชาติไทย ปู้นไล่มา แล้วสมเด็จพระนเรศวร พระเจ้าตาก มีความเป็นมาใด ของวิชาพุทธศาสนาก็นำมาซะ หน้าที่พลเมืองต่างๆ ควรทดแทนบุญคุณมารดาบิดาอย่างใด จั่งซี้ ก็นำมาตั๊ว สิเอาหยังไปพัฒนาประเทศ ก็บ่พัฒนาจิตใจก่อน จั่งซั้นตั๊ว นั่นแหละ ซ้ำบ่ทันได้มีศึก ยามศึกเรารบ ยามสงบเราพัฒนา ก็คือภาวนานั่นแหละ ภาวนาก็คือพัฒนาจิตใจนั่นแหละ จักบ่ แล้วมันผู้ใดอยากรบเด้ ความจริงมัน ถามเบิ่งจิตใจของ บ่ว่าสิเป็นทหาร บ่ว่าสิเป็นคนธรรมดาคือพวกเฮา บ่มีไผอยากรบเนาะ เป็นหยังคือบ่พากันเฮ็ดแหล่งทำมาหากิน ภาษาหากินส่ำตายเนาะ ที่พระเจ้าเว้าไว้น่ะ อาหารเป็นที่หนึ่งของโลกเนาะ อาหารนี่ อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค แน่ นี่หนึ่งเด้ความจำเป็นแน่ คือบ่พัฒนาเขตพื้นที่นั้นๆ ปลูกนั่นกิน ปลูกนี่กิน นาเฮาก็ว่าไปตั๊ว อันนี้มีแต่สิสร้างอาวุธขายให้กัน สร้างอาวุธฆ่ากัน มันก็เกิด นั่นแหละ ธรรมะก็ต้องให้มันมีแทรกซ้อนเข้าไปนำตั๊ว เพราะว่า คนที่ได้รับมูลมรดกจากพ่อแม่ ถ้าบ่มีคุณธรรมซึมซับก็บ่อาจสามารถรักษาทรัพย์สมบัติที่ได้มาได้ ว่าซั่น คนที่ได้ยศถาบรรดาศักดิ์และตำแหน่งทั้งหลาย ถ้าบ่มีคุณธรรมก็บ่อาจรักษาตำแหน่งคุณธรรมแห่งตนเอง รักษาตำแหน่งและยศถาบรรดาศักดิ์แห่งตนเองได้เด้ เข้าใจบ่ล่ะ นั่นแหละ คนที่สิเคารพนับถือกัน คิดถึงกัน ด้วยความจริงใจจริงๆ ก็คือคนที่ช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน ด้วยความจริงใจ เป็นห่วงเป็นใยกัน แต่ว่าบ่มีผลประโยชน์ บ่มีหวังว่าจะได้ผลประโยชน์จากเขาเด้ บุคคลผู้นั้นมันตายไปเขาก็คิดฮอด แม่นบ่ล่ะ แต่บุคคลที่บ่มีน้ำใจจั่งซี้ บ่ทันตายเขาก็อยากให้ตายเด้ แม่นบ่ล่ะ ก็ผู้ใดก็ต้องการความเมตตากรุณามุทิตาคือกันเด้ จั่งซั้นแหล้ว แต่ว่าถ้าบ่มีวิชาพุทธศาสนา จักสิสอนกันว่าจั่งใดเนาะ บ่เข้าใจ สอนแต่สิให้เอาเปรียบ เดี๋ยวมันสอนให้เอาเปรียบ สอนให้ชนะ แม่นบ่ บ่มีความอภัยเลย ขนาดโรงเรียนกับโรงเรียนไปแข่งกีฬาสีกันซื่อๆ ตีกัน มาครูก็ผิดกันเพราะครูแหม ครูซุมื้อนี่ก็ครูหีแม่มันหยังน้อ มันเลยครูต่วยไปอีกแล้ว จักว่าเราครูต่วยเนาะ เขาเรียกว่าควายตู้นะ ก็ครูซุมื้อนี่ก็บ่มีคุณธรรม ศีลธรรม สอนนักเรียนก็สอนไป อิหยังหีแม่งบะ กดพ่อกดแม่งนี่ ซั่นแหล้ว โรงเรียนต่างๆ ถ้าสิพูดถึงเด้อ โรงเรียนต่างๆ ที่มันมีมาเท่าซุมื้อนี้ ตลอดทั้งมหาลัยอิหยังก็ซั่น ออกจากวัด ออกจากวัดวาศาสนาพุทธ สมัยตะกี้คนเรียนโรงเรียนวัด ความรู้มาจากไส มาจากวัด วัดมาจากไส มาจากพระพุทธเจ้า แน่ พุ้นต้นมาอีกละ หมายถึงกับพระพุทธเจ้าได้เป็นผู้สอนวิชาความรู้ต่างๆ เฮายังได้เรียนโรงเรียนวัดอยู่เด้ แต่ว่าเรียนอันทำตี ทำตี เรียนโรงเรียนวัด ยามมื้อแลงเขาเจ้าก็สอน หรือวันเสาร์อาทิตย์เขาก็มาเรียนเอา จบแต่เป็นเด็กน้อยพุ้นเด้อ ส่ำจะทำตีโทเอก แล้วก็ท่องจำเอาเด้ ซุมื้อนี้ว่าแต่ไปลงชื่อไว้ได้แม่งเบิดนี่ล่ะ บ่จักหยัง ได้คือเก่า แต่บ่ได้ครูสิโง่ ตั้งแต่กี้แต่ว่าโง่ก็เลยมีว่าเอาไก่แลกออกโรงเรียนเนาะ ซุมื้อนี้เอาขนมแลกเอาก็ได้เนาะ แต่สิน เอาขนมแลกเอา นี่เด้ เอาขนมไปแลกเอาอยู่นี่ ตะกี้เอาไก่แลกออกเนาะ โตก็ตกอยู่จั่งซั้นเด้ 3 ปีก็อยู่เป็นทรโข่งอยู่หั่นแหละ เป็นนักเรียนโข่งอยู่หั่นแหละ เฮาเกิดทีหลังกัน 3 ปีก็ยังไปทันอยู่แหม จั่งซี้ คุณภาพอีหลีก็คือ ก็ดีอิหยังบุ จนว่า แล้วไก่แลกออกเอา หลายอย่างที่คนบ่ทันรู้จัก โรงเรียน จนถึงมหาลัยต่างๆ ออกจากวัด ในประเทศไทยนี่เด้อ พูดถึงว่าในประเทศไทยนี่ การสร้างประเทศชาติได้ความรู้ความรักสมัครสมานสามัคคี ได้ความรู้จากพุทธศาสนา ออกจากวัด การตั้งโรงเรียนต่างๆ ตะกี้คนเรียนโรงเรียนวัด จบทำตี ก็ได้เป็นครู เป็นครูใหญ่ ต่อมามาเป็น ป.3 ต่อมามาเป็น ป.4 ต่อมามาเป็น ป.7 ป.8 ป.7 จั่งมาเหลือ ป.6 เด้อ นี่คนบ่รู้จักซ้ำเด้นี่เนาะ นั่นแหล้ว ออกจากวัด ความรู้ต่างๆ ออกจากวัด แต่กี้ภาษาไทยนั้นมีเป็นภาษาขอม ขอมนี่เป็นพวกมีความรู้ทางศิลปศาสตร์ต่างๆ ในการปั้น ในเรื่องอักษร แล้วก็เป็นแหล่งความรู้เด้ ขอม บ่แม่นเขมรเด้อ และอยู่จักแม่งหยัง การเฮ็ดพระธาตุเจดีย์ต่างๆ ในสมัยเก่า พวกขอม สิว่าจั่งว่า พวกช่างสิบหมู่จั่งซี้นะ เป็นแหล่งความรู้จักบ่ มันยังใหม่อยู่เด้ คำว่าช่างสิบหมู่ยังใหม่อยู่ นั่นแหละ แต่กี้เป็นหยังคือว่าอักษรขอม อักษรธรรม นั่นว่าอักษรขอม อักษรธรรม นั่นแหละ มันมาแบบนั้น ถ้าหากสิเว้าเรื่องเนรคุณกัน อย่ามาเนรคุณหลาย พุทธศาสนานี่เป็นแหล่งความรู้ทั้งเบิดในประเทศไทยนี่ เอาเฉพาะประเทศเฮาก็ได้ บาดนี้ไปว่าทั่วโลกก็ได้เด้ เอาประเทศอังกฤษก็ปกครองแบบศีลห้าเด้เนาะ บุพพวรรณาสิกขาเด้ เขาเอาไป นั่นแหละก็เลยเมืองผู้ดี เดี๋ยวนี้เซาดีแล้วล่ะ ก็เหมือนกันนี่แหละกับพวกเฮานี่เลย เริ่มเละๆเทะๆไปนำกันแล้ว แหละ เด็กน้อยซุมื้อนี้มันสิเข้าใจบ่พู้นแหล้วเนาะ มันบ่เคยเห็นเอาควายไถนาแหม มันว่าบ่มีดอก แต่ว่ามันเห็นเป็นรถไถ ซั่นตั๊ว ซุมื้อนี้ทำฉีดยาเข้าหรือหยัง เอาโดรนล่ะเนาะ พุ่นล่ะ อยู่ไปพุ่นล่ะ โอ้ย รู้จักความอดทนมาแม่งจั่งใด ใส่มันไปซื้อผงชูรสแม่นั่น เอาจักกัน 10 เมตรมันเห็นอยู่ ไม่มีแล้ว ว่าต่อ โอ้ย มันบ่มีความอดทนหยัง อ้างแต่รถว่าบ่มีรถ มันยังบัดนี้ เคลียร์อยู่จั่งซี้ เป็นโรคเด้อ ธรรมดาเด้ เป็นโรคติดโทรศัพท์ เอาแต่ใจ ตีพ่อฆ่าแม่เอาโทรศัพท์ว่าซุมื้อนี้ อีหลีแหล้ว ติดขนาด นี่แหล้ว หลายๆ อย่างที่พวกเฮาบ่รู้ ประเทศไทยนี่เกิดขึ้นได้เพราะพุทธศาสนา และโรงเรียนทุกโรงเรียนที่เกิดขึ้น มีต้นตอออกจากพุทธศาสนา ออกจากวัด จากวัดล่ะ ออกจากวัดเด้ หลักสูตรเรียนต่างๆ และกฎหมายออกจากพระวินัยของในพุทธศาสนา กฎหมายซุมื้อนี้ใช้อยู่นี่ แต่จริงมันบ่หลายข้อปานนี้ดอก ซุมื้อนี้มันพวกอันนักค้าเงิน เอิ้นว่านักค้าเงิน นักการเมือง มันสิเฮ็ดแม่งหยังมันเข้ามานี่ เขามาเอาเงินจ้างเขาเนาะ มันก็มาหาเอาเงินตั๊ว มันก็กอบโกยเอาตั๊วเนาะ อีหลีนี่แหละ ยังสิบ่แม่น เอาแม่บักใดอีใดบ่ซื้อเสียง แม่นบ่ ท้าได้เลย เอาใดอีใดบ่ซื้อเสียงให้กูตายเนี่ย เอาผู้เดียวหน่อยๆ ก็ได้ เอา เนาะ บ่ต้องว่าทั้งเบิด ว่าทั้งเบิดมันก็ซื้อทั้งเบิด เข้ามาเขาก็เข้ามากอบโกยเอาตั๊ว แม่นบ่ครับ ภาษากอกน้ำซื่อๆ กอกน้ำหีแมงนี่ก็อันละ 80,000 โลด กูซื้ออันละ 12 บาทนี่ กอกน้ำก็ดี โถส้วมจั่งซี้ แม่นแสนสองเนาะ เห็นว่าเสาไฟฟ้าที่เราเฮ็ดโค้งๆ มีไฟแบบนี้ มึงว่าอันละเท่าใดแท็กซี่ โอ้ย กูว่าน่ะ 85,000 เด้นั่นน่ะ สูไปชนเบิ่งแน่ ผู้ใดเอารถไปชน 85,000 เด้นั่นน่ะ เสานี่ เฮาเฮ็ดเอาเองก็ได้ 1,000 กว่าบาท มันสั่นเด้อ นั่นแหละ แม่นหยังสั่น โกงบ่สั่น พวกบทสรุปที่เฮาบ่เห็นเลย พวกปวก พวกปวก พวกมดแดง พวกมดแดงมดดำ พวกปวก พวกสัตว์นี่เป็นยึกยือยึกยานั่นแหละ แม่นเบิดเด้ เวลาเขารบกันสงครามกัน สัตว์เหล่านี้ก็ได้รับความลำบากเดือดร้อนเด้ บ่ว่าแต่คนเด้ เขาตู้ พวกเหล่านี้ตายก็ได้นะ ตายแล้วสิไปสวรรค์อยู่บ่ บ่ ลงนรกคือเก่า คิดพ้อบ่ เวลาเขารบกัน เขาระเบิดใส่กัน หรือแม้กระทั่งเขาซ้อมรบเนาะ ตุ้ม ไฟไหม้ไป มดตายเท่าใด พวกไฮตายเท่าใด มัดเม่นทั้งหลายตายเท่าใด สังเสชะตายเท่าใด หลายคัก ก็พวกเขานั่นแหละ สิได้ไปรับแบบนั้น จั่งซั้นแหล้ว แม่นเบิดนั่นแหละ นั่นแหละ เขาบ่ได้เชื่อดอก บ่เชื่อก็ซ่าง สุก็ได้รับคือเก่า บ่เชื่อก็ตาม ของเฮาเห็นพอแฮงเลย เท่าใดอสงไขยก็มีได้ถาม ป๊าดโธ่ สิว่ามึงสิได้เป็นขี้ได้ตือ มึงจักกับเท่าใดแล้ว เสือกตอบเข้าได้เฉยนี่ ติดมานี่ก็ว่าสามอสงไขยแล้ว ป๊าดโธ่ สามอสงไขยมันบ่ได้น้อยเด้ แต่กี้มึงเป็นหยัง เอาไว้ภาษาตะกี้ว่าเป็นปุโรหิต เป็นนักกฎหมาย ตัดสินคดีโกง มึงโกงเงินในคลังพร้อม โกงมันแล้ว นี่ได้มาคิดได้เมื่อสายไปแล้วนี่เด้ ว่ามึงเป็นหยัง เป็นเสนาบดีมา เป็นอำมาตย์อันนี้นั่น ขี้โกงมา นะ จั่งซั่นแหละ ตั้งแต่กี้ก็ว่าจั่งซั่น นั่นแหละ เขาว่าเชื่อก็ซ่าง ได้รับคือเก่า ความจริงอย่างหนึ่ง ความเชื่ออย่างหนึ่ง สังเกตมันตัวนั้น เวลาเขาซ้อมรบตุ้มๆๆ เคยคิดพ้อว่ามีสัตว์ตายบ่ แต่ละคนพวกนี้เคยคิดพ้อบ่ ไฮ่นำต้นไม้ พวกไฮ่คือไฮ่อยู่นำไก่นั่นแหม เคยเห็นบ่ คือไฮ่นำไก่ นำฮังไก่ ไก่นี่แหม มันเคยไปปงฮังไก่บ่เดี๋ยวนี้ ไฮ่ขึ้นเต็มมืออยู่นั่นน่ะ เนาะ ซั่นตั๊ว ก็เลยบอกมันบ่เอาอันใบตะไคร้ไปใส่ และพวกไฮ่ พวกสัตว์ต่างๆ ที่อยู่ในหั่น มดดำ มดแดง มดหยังแล้วแต่ ถูกไฟลวกตาย นั่นแหละคือเศษกรรมที่เขาได้รับ พวกขี้โกงทั้งหลาย นั่นแหละเศษกรรมมัน บัดนี้เฮาคิด เฮาเบิ่งอันประเทศที่เขายิงกัน มุ่นเบิด ตึกรามบ้านช่อง สัตว์ทั้งหลายตายหลายกว่าคนเลยบ่ แม่นบ่ล่ะ นี่แหล้ว ผู้ใดเคยคิดถึงจิตใจสัตว์ตัวนั้นแหน่ เหล่านั้นแหน่ เฮาเข้าถึงความรู้สึกของเขาเด้ จั่งว่ามันน่าสงสารหมู่สัตว์ทั้งหลาย ในการต่อไปโหดร้ายยิ่งกว่านี้อีก เวลาเฮาเทน้ำร้อนลงไปตามขี้ดินขี้ดอน บางทีก็ไปถืกมดดำมดแดง ถืกไฮ่ เข้าใจว่า แม้นว่าเฮาบ่ได้ตั้งใจก็เป็นบาป แต่ว่าเป็นเศษกรรมของสัตว์เหล่านั้น แม่นบ่ล่ะ สิว่าหยังก็พวกไปตั้งใจ ตั้งใจเป็นบาปเด้อ ก็อย่าตั้งใจตั๊วเวลาฆ่า เฮ็ดบ่ได้เนาะ แท็กซี่ เฮ็ดได้บ่ เฮ็ดได้อยู่เด้กู ฆ่าเฉยๆ ไร้อารมณ์ กูบ่แม่นดอก แต่กูไปแล้วกูยังยอมอยู่ว่าซั่น เบิ่งแม่งอยู่ซั่น ความรู้สึกเขา ความรู้สึกเฮาคือเดียวกัน เจ็บปวดเหมือนกัน ถึงมันสิเป็นสัตว์ก็ช่างมัน ว่าซื่อๆ เด้ ถ้าฆ่า ฆ่าซื่อๆ คือว่าหั่นแหละ แหมจั่งว่า คนกลัวนรกเอาไว้มั่ง แต่คิดได้มันสายไปแล้ว แต่ว่าจั่งใดก็ช่างเถอะ พวกเฮาบ่อาจสามารถที่จะจัดการความคิดเห็นของไผได้ พยายามควบคุมความคิดเฮาดีกว่า เพราะความเชื่อนั้นมันเป็นเรื่องส่วนตัวอยู่แล้ว บ่มีผู้ใดบังคับความเชื่อของไผได้ บ่มีผู้ใดบังคับความคิดของไผได้ ฉะนั้นเฮาฮู้อยู่แล้วว่าสิ่งทั้งหลายล้วนที่จิต เกิดตายล้วนที่จิต บ่เกิดก็อยู่ที่จิตเฮาคือกัน ตามเขาว่า ฉะนั้นควบคุมความคิดเจ้าของเอง คือก็บ่ให้มันออกไปทางที่เป็นอกุศล คิดกุศลซะก่อน คิดอยากใส่บาตร คิดอยากไหว้พระ คิดอยากสวดมนต์บทนั้นบทนี้ คิดอยากฝึกหัดปฏิบัติธรรมนะ แล้วก็เริ่มคิดว่าเห็นเขาใส่บาตร สาธุในใจเลย ฝืนเอาซะก่อนทีแรก ก็มันอิจฉาเขาหลายก็เลยเนาะ ฝืนเอา เห็นคนใส่บาตร เห็นคนสร้างวัด เห็นคนทำความดี ฝืนโมทนาสาธุนำเขาในใจซะก่อน ฝืนไปฝืนมาก็เกิดความเคยชินเอง จากความเคยชินเนี่ยเกิดเป็นความเชื่อมั่นในตนเอง จากความเชื่อมั่นในตนเองก็เป็นเราก็ทำเอง มันสิค่อยแทรกซึมมาจากความสบายใจ ระหว่างอิจฉาคนทำดี กับโมทนากับคนทำดี อันใดดีกว่ากัน แม่นบ่ล่ะ คิดเอาในตนเองก็ เห็นเขาไปทำบุญมาหั่นนี่ คนที่อิจฉา ไฟเผาเจ้าของเด้ ความบ่พอใจในตนเอง ไฟคือราคะ ความบ่พอใจนี่ บ่พอใจที่เขาไปทำดีเนาะ เป็นจั่งซั้นแหละ แต่มันไปเอาหน้าดอก นี่ ไหม้เจ้าของอยู่ตอนนี้แหละ กับคนที่ว่าไปทำบุญนั่น โอ้ เห็นได้เนาะ ผู้เสด็จโอกาสนำเขา สาธุเด้อ ในใจเฮานั่นแหละ เนี่ย มันก็ดูเขา ดูเขา มันก็สบายใจ มันสบายใจกัน เวลาเฮาไปเฮ็ดเองก็ ทีแรกก็ฝืนเฮ็ดแบบเก้อๆ เขินๆ ก่อนเนาะ ทางคนใส่บาตรยังอยากอายเด้เนาะ ทำดีแท้ๆ ก็ยังอยากอายเด้ บัดไปสแต็กเหล้านะ เปิดเพลงเติมเติม ขับบ้านขับเมืองอยู่เนาะ มันคือบ่อายนะ โอ้ย พวกแม่งลิ้นหมา เป็นเรื่องถูกต้องเด้ เป็นเรื่องสนุกสนาน เป็นเรื่องฮิ้วกรูไปนำเขาเนาะ แม่นบ่ล่ะ ถ้าเห็นคนไปใส่บาตร ย่อยเขาเด้ พวกบ้านั่นเนาะ มันสันเดช เห็นคนใส่บาตร มันไปวัดไปว่า หาว่าค่ำคืน มึงล่ะ มันสิค่ำคืนคัก มึงสิไปหม่องเก่ามึงอยู่ การปฏิบัติธรรมมันเป็นของล้ำสมัย บ่แม่นล้า ไม่ บ่แม่นล้าเด้ ล้าสมัย มันคือหยัง ล้าสมัย บ่คือกัน รู้จักใส่บาตรแน่เด้อ อย่ารู้จักว่าใส่ร้ายกันหลาย ใส่ร้ายนี่ง่ายกว่าใส่บาตรเนาะ แม่นบ่ ไปใส่บาตรก็อยากอายคนเด้ หมู่ไปนี่ไปก็มี เก้อๆ เขินๆ เฮ็ดจั่งใด๋เนี่ย โอ้ย บ่ธรรมดาเด้ ใส่บาตรก็สิมาสวดมนต์คือกัน เงอะๆ งะๆ มา อยากอายคน อยากเขาว่า ดูๆ นั่นน่ะ นั่นแหล้ว พวกเจ้าว่าแม่นบ่ล่ะ แม่นเบิดนั่นแหละ พวกกันที่นั่งอยู่เดี๋ยวนี้ แม่นเบิดเลย ทีแรกก็ฝืนๆ ทีแรกก็มองซ้ายมองขวา ย้านแต่เขาว่าเนาะ รถแท็กซี่มันก็เป็นบ่แม่นบ่ ใส่บาตรทีแรกมันเขินบ่ จั่งซั้นแหล้ว ชั่วซ้ำอยู่จั่งซั้น ก็ชั่วซ้ำมันบักเขือนั่นล่ะเนาะ เป็นเก้อๆ เขินๆ เบิ่งคนนั้นเบิ่งนี่ ทั้งเทื่อเป็นร้อยลีใส่ยันผู้อื่นเนาะ ให้เราตาจุยเอา มันจุยกันเด้ บ่จักหยังเด้นั่นน่ะ โตชิบหายเด้พวกนั้น ไว้หยังเข้าห้างเบิดกู จุดเทียนไว้ บ่ไปดับ ไฟไหม้สาย อัน ไฟแหม เบิ่มเบิ่มอยู่ ถ้าเป็นของผู้อื่นมันไหม้หมดบ้านหมดเมืองหมดแล้ว อันนี้ไฟในของเฮา มันเลยไหม้เย็นๆ อยู่ซื่อ อยู่บ่เป็นหยัง ไหม้เบิ่มเบิ่มแม่ง อันนั้นตัวชิบหายนะ ฮู้ จักสิว่าจั่งใด ด่ากันทั้งนั้นแหละ ด่ากันซ้ำเก่าล่ะ เรื่องผิดก็เร็วกว่าเขา ความคิดถูกลงกว่าเก่าอีก บ่พัฒนาหยังเลยเด้อ โอ้ย สูนก็เจ็บใจเฮาอยู่ซื่อหานี่ หัวเราะดีกว่า หัวเราะไปจักหยัง ควบคุมตัวเองดีกว่าเด้อ ไปก็ดี เฮาบ่อาจสามารถสิเฮ็ดให้โลกนี้ หรือคนทั้งโลกนี้ สัตว์ทั้งโลกนี้ เป็นไปดังที่ใจเฮาอยากให้มันเป็นหรอก ฉะนั้น เรียกว่า ตนแลเป็นที่พึ่งตน เอาตนเองให้มันพ้นได้ เฮาซอยผู้อื่นได้ก็ซอยเท่าที่กำลังให้มันซอยได้เท่านั้นแหละ เท่าที่จำเป็น เท่าที่เห็น เฮาบ่สามารถเฮ็ดได้ ก็สิพูดถึงว่าพระพุทธเจ้าเกิดมานับประมาณบ่ได้เด้ มากยิ่งกว่าเม็ดทรายในพื้นโลกนี้อีก แต่ซึ่งเป็นของเกิดได้ยาก มันคือเว้าได้เด้ มันหังบ่แม่นเด้ มันยากที่สุดเด้ แต่เฮาเห็นพระพุทธเจ้าองค์นี้องค์เดียวก็พอแฮงแล้ว ชีวิตเฮาสั้นๆ นิดเดียวนี่ เฮาก็ยังเข้าใจว่ามันยืดยาวแล้วเนาะ บ่ได้ยาวเด้ เทียบใส่สวรรค์แต่ละหม่องแต่ละอันมันนะ ของเขาหายใจเดียวมัน เฮาเกิดตายสามชาติแล้วก็มี ธรรมดา แล้ว นั่นบ่ควรประมาทนะ ควบคุมตัวเอง ตัวเองคือหยัง ตัวเองคือจิต ตัวเองคือใจ ตัวเองคือความคิด ควบคุมใจ ควบคุมจิต ควบคุมความคิด ให้มันมาอยู่กับความรู้สึกในลมหายใจ บ่ต้องไปเงินไผหรอก ตัดเข้ามาเป็นเรื่องเฉพาะตน เขาสิรวยก็รวยไปตาย จนก็จนไปตาย หากินก็หากินซ้ำตาย เจ้าสิกินน้ำด้วยแก้วเพชร แนวใส่น้ำเป็นทองคำว่าซั่น กินแค่อิ่ม แล้วก็ไปตายเหมือนกัน เจ้าสิขี่รถทองคำว่าซั่น มีอยู่เด้ ขี่รถทองคำ บ่ได้เว้าเล่นเด้อ เห็นว่ากษัตริย์อยู่ต่างประเทศ กษัตริย์ซาอุเนาะ ขี่รถทองคำเด้ ตามันก็เอาประดับด้วยเพชรพู้นเด้ ก็ตายคือเก่า จะเป็นเงินกินข้าวอิ่มแบบก็เซากินคือกันนั่นแหละเนาะ พวกเฮาสิกินข้าวเอาไปกองห้องอยู่ก็ซ่าง มันเป็นหยัง กินอิ่มแล้วก็เซาคือกันนั่นแหละ เกิด แก่ เจ็บ ป่วย พลัดพรากจากสิ่งที่รัก ตายเสมอกัน อย่าเงิด เฮ็ดจั่งใดเฮาสิบ่กลับมาเกิด เพราะต้องควบคุมความคิดตัวเอง คือแนะนำแสดงธรรมออกไปเนี่ย ก็แสดงไปซื่อๆ เด้ บ่ได้หวังว่าไผสิเชื่อหรือสิเฮ็ดตาม เฮ็ดตามก็ซ่างเด้ บางหันเนาะ เพราะว่าพุทธเจ้าเกิดมาหลายพระองค์แล้ว อย่าไปเงิด ว่าเฮาสิควบคุมให้เขาเฮ็ดนำเฮา ให้เขาศรัทธาเฮา บ่ศรัทธาก็ซ่างมันตั๊ว พวกศรัทธาประเภทควายน้อยเหยียบตมก็มีเนาะ ทีแรกศรัทธา โอ้ย เอาแบบมาไปหาขี้ตมออกจากตัวหนีทางใหม่ก็มี จั่งซั้นแหละ แต่เอาตัวเอง ควบคุมตนเอง ควบคุมความคิดนั่นแหละ บ่แม่นควบคุมแนวอื่น ตามความเป็นจริงแล้วบ่มีผู้ใดอยากบังคับไผเด้ คือบ่มีผู้ใดอยากให้ผู้ใดมาบังคับเฮาแหม เข้าใจบ่ล่ะ ฉะนั้นสิ่งนี้เป็นสิ่งที่อิสระที่สุดแล้ว คือการควบคุมตนเอง ควบคุมความคิดตนเอง คนเฮานั่นเอาไปขังไว้ได้ ผูกไว้ได้ในตัว ร่างกายผูกได้ขังได้ แต่ว่าบ่สามารถขังใจได้ เข้าใจบ่ล่ะ คือเพลงก็ว่า กักขังฉันเถิด กักขังหัวใจ จั่งซั้นแหละ มันขังบ่ได้เด้ ขังหัวใจ แม่นบ่ซั่น แล้ว ฉะนั้นพวกเฮาต้องคุมมันเอาเอง โดยตัวเฮาเอง ผู้ใดควบคุมความคิดอยู่กับลมหายใจได้ ผู้นั้นบ่มาเกิดเด้อ และเอาแค่นี้ บ่ต้องหยังมากดอก มันสิรู้หยังบ่รู้หยังก็ซ่างของมันดอก มันก็อยู่ในลมมาได้นะ เอามาทัก